హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఇవన్నీ చూస్తుంటే నోరు ఊరిపోతుందా? ఎలా చేసుకోవాలో తెలియట్లేదా? అయితే ఈ వీడియో స్కిప్ చేయకుండా చూడండి, లాస్ట్ వరకు చూడండి. ఒకే ఒక్క పౌడర్తో ఇదంతా మనం తయారు చేసుకోవచ్చండి. ఈ ఫుడింగ్స్ అన్నీ చాలా టేస్టీగా ఉంటాయి. ఒక్కసారి తింటే మళ్ళీ మళ్ళీ తినాలనిపిస్తుంది. ఒకే ఒక్క పౌడర్తో ఇవన్నీ తయారు చేయొచ్చు. ఇప్పుడైతే వీడియోలోకి షుగరు, యాలక్కాయలు వేస్తున్నామండి. వీటిని మనం చాలా మెత్తగా పౌడర్ చేసుకోవాలి. హోటల్స్లో చూసి తినాలనిపిస్తుందా? ట్రై చేయండి. ఇలా కార్న్ఫ్లోర్ వేయాలండి. కార్న్ఫ్లోర్ వేసి దాన్ని కూడా మిక్సీ పట్టుకోవాలి మనం. తర్వాత దీన్ని మనం చూడండి, ఒకసారి చూస్తే మీకు అర్థమవుతుంది. షుగరు, కార్న్ఫ్లోరు, ఇది చూస్తున్నారు కదా, పాల పొడి, ఈ మూడు కలిపితే కస్టర్డ్ పౌడర్ తయారైపోతుంది. షుగర్ మాత్రం మెత్తగా మిక్సీ చేసుకోండి. ఇదే కనీసం ఒక నెల పాటు స్టోర్ చేసుకోవచ్చు. బయట ఏ ఫుడ్ తీసుకోకండి, ఇది బాగుంటుంది. మీరు ఒకసారి ట్రై చేసి చూడండి. కస్టర్డ్ పౌడర్ తయారు చేయడం చాలా ఈజీ, చాలా సింపుల్ ప్రాసెస్ కూడా. బోల్డ్ అంతా డబ్బులు ఖర్చు పెట్టేదానికన్నా ఇది బెటర్గా ఉంటుంది. కలర్ కోసం ఎల్లో ఫుడ్ కలర్ యూస్ చేస్తున్నానండి. ఎల్లో మాత్రమే యూస్ చేయాలి, ఇంకా ఏది యూస్ చేయకూడదు. కలర్ చేంజ్ అయిపోతుంది. ఒకసారి ట్రై చేసి చూడండి మీరు కూడా. నేను దీనికి నెక్స్ట్ ఫుడ్ తయారు చేసి చూపిస్తాను రేపటి వీడియోలో. ప్లీజ్ వాచ్ చేయండి. ఇంట్లోనే మనం బెస్ట్ ఫుడ్ని ఆస్వాదించవచ్చు. ప్లీజ్ లిటిల్ బిట్ వేస్తే సరిపోతుందండి. వీడియో మొత్తం చూస్తేనే అర్థమవుతుంది. చూడండి ప్లీజ్. థ్యాంక్ యూ ఫర్ వాచింగ్.